క్రిస్మస్ అనేది బైబిల్లో లేదు. లేదు, బైబిల్లో లేదు. ఏం మాట్లాడు బైబిల్లో క్రిస్మస్ అనేది లేదు. క్రైస్తవుల పండుగ క్రిస్మస్ అని లేదు. క్రిస్మసే కాదు, గుడ్ ఫ్రైడే అని లేదు, ఈస్టర్ అని లేదు. ఇప్పుడు క్రైస్తవులు జరుపుకుంటున్న ఏ పండుగలు బైబిల్లో లేవు. మా పాస్టర్లో ఉన్న మహిమలు ఎవరు చేయలేరు. మేము చనిపోయేవాడిని లేపగలం, భయంకరమైన రోగాల్లోంచి ఉన్న వాళ్ళు లేపగలం. అలానే అడ్డమైన వాళ్ళు కాదు, నిష్ఠా గరిష్ఠులైన పాస్టర్ల సంగతి నీకు తెలుసా? మేము శపిస్తే తిరిగి లేవవు నువ్వు, కానీ నువ్వు శపిస్తే మాకేం కాదు. గిరిజనులను మోసం చేసే వాళ్ళు ఎవరు వచ్చినా చుట్టుకి ఏల తీసి చింత మండిలతో వాళ్ళకి గుడ్డలు ఓడి తీసి కొట్టేదానికి కూడా మీరు సంసిద్ధంగా ఉండండి అని కూడా సెలవు.